త్వరగా పని చేయండి రా, ఎవరైనా వచ్చేలోపు. సరేనా? అన్న పోలీసు వాళ్ళు మఫ్టీలు వస్తున్నారంట అన్న, ఇన్ఫర్మేషన్ వచ్చింది. మీరేం భయపడకండి రా, నేను చూసుకుంటా. శివారెడ్డి, నువ్వు నాకు తప్పించుకోలేవు. బాయ్ అరెస్ట్. ఎస్ సార్. శివారెడ్డి అనబడే ముద్దాయి గుడుంబా కాస్తూ పట్టుబడిన అతనికి 3 నెలల జైలు శిక్ష మరియు 10,000 రూపాయల జరిమానా విధిస్తూ కోర్టు తీర్పు ఇవ్వడమైనది. ఏమన్నా ఈరోజు సండే అవుటింగ్ తీసుకెళ్తా అన్నా. ముందు వెళ్ళి ఫ్రెష్ అప్ అవ్వు, తీసుకెళ్తా.
నమస్తే మినిస్టర్ సాబ్, నేను శివారెడ్డిని మాట్లాడుతున్నా. కొత్తగా వచ్చిన ఆఫీసర్ అర్జున్ వీర నా పనులకు అడ్డం వస్తున్నాడు. ఇమీడియట్గా ట్రాన్స్ఫర్ చేయించండి. టీకే ఖుదాఫీజ్. విజయ్, గన్ ఫస్ట్ ఇలా పట్టుకోవాలి, ఇలా లోడ్ చేయాలి. తర్వాత నీ మైండ్ మొత్తం ఆ టార్గెట్ మీదనే ఉండాలి. అమ్మా చూసి నిదానంగా వెళ్ళొచ్చు కదా, ఏమంత తొందర? ఏమిటది? ఏ బాబు, రే ఏ బాబు, రే బాబు, బాబు రే, నీకేం కాదురా బాబు, నీకేం కాదురా. రే పదా హాస్పిటల్కి వెళ్దాం. అర్జున్ వీర అనే పోలీస్ ఆఫీసర్ చిన్న అనే వ్యక్తిని తన గన్తో కావాలని కాల్చాడా లేదా గన్ మిస్ఫైర్ అయిందా అనేందుకు సరైన ఆధారాలు లేని కారణంగా పోలీస్ ఆఫీసర్ని 10 రోజులు సస్పెండ్ చేస్తూ ఆ 10 రోజుల్లో ఆధారాలను స్వీకరించాలని కోర్టు తీర్పిస్తుంది. హలో సార్. హలో డాక్టర్. డాక్టర్, ఆ అబ్బాయి కండిషన్ ఎలా ఉంది? అతని ప్రాణానికి ఏం భయం లేదు. థ్యాంక్ యూ సో మచ్ డాక్టర్. బట్ అతను మాట్లాడడానికి కొంత టైం పడుతుంది. అతను మాట్లాడే మాటలను నా జీవితం మాట్లాడాలి డాక్టర్. ఎలాగైనా వీలైనంత త్వరగా మాట్లాడేలా చేయండి డాక్టర్, లేకపోతే నా జాబ్ పోయేలా ఉంది. మా ప్రయత్నం మేము చేస్తామండి. ఓకే డాక్టర్, వెళ్ళొస్తాను. థ్యాంక్ యూ వెరీ మచ్. అన్నా, నీకు గుడ్ న్యూస్. ఏంట్రా?
ఇదేరా నాకు కావాల్సింది. ఈ టైం కోసం వెయిట్ చేస్తున్నా. ఆ పిల్లోని చంపేస్తే వాడి జాబ్ పోతుంది, మనకు అంటే ఏముండదు. పదండ్రా. పోలీసులు ఉన్నారా? పదండ్రా పదండ్రా పదండ్రా. ఏమైందన్నా? పోలీసులు ఉన్నారా? ఓ పని చేయండి, ఆ పోలీసు ఇంటికి వెళ్ళి వాడి కొడుకుని కిడ్నాప్ చేయండి. వాడు కొడుకు కోసం ఇంటికి వెళ్తాడు, మన హాస్పిటల్కి వెళ్తున్నాం, వాడి పని ముగిస్తున్నాం. చూడండిరా. హలో డాడీ, మన తలుపులో ఎవరో కొడుతున్నారు డాడీ. విజయ్, భయపడుతున్నావా? డాడీ డోర్ బద్దలు కొట్టేస్తున్నారు డాడీ. నువ్వు వెళ్ళి నా బ్యాగ్ లో గన్ తీసుకో. ఎగ్జాక్ట్లీ 5 minutes అక్కడ ఉంటా. ఆ డోర్ నువ్వు కంట్రోల్. ఓకే డాడీ. ఏరా, మేమంటే భయం లేదా? అలాగే నిల్చున్నావు. ఇంత లేవు, మమ్మల్ని ఏం చేస్తావురా? అదేమన్నా నువ్వు వాడుకునే గన్ అనుకున్నావురా? లోడ్ చేయడం రాదు, ట్రిగ్గర్ నొక్కడం రాదు. నువ్వేం చేస్తావురా? చూస్తావా? చూపిమంటావా? వాడిని చంపి నువ్వు చస్తావా? వాడిని వదిలేసి నువ్వు బతికిపోతావా? దగ్గరకు వచ్చే చంపేస్తా, దగ్గరకు వచ్చే చంపేస్తా. నేను లేదు. డాక్టర్, డాక్టర్. అబ్బా
ఆఫీసర్ గన్ మిస్ఫైర్ అయిందా లేదా అనేందుకు సరైన ఆధారాలు తెచ్చినందుకు కారణంగా అతని నిర్దోషి అని కోర్టు తీర్పిస్తుంది.